জাগা নাই, নাও মারলাগি, কেনে আমারে টানিয়া লইয়া আইলে? হায় রে হায়, তুমি আও রে বা, কইরাম রে বা, বেহুশ অইও না রে বা, মাথা নষ্ট করিও না। ইয়াল্লা, ইয়াল্লা। আচ্ছা, যাও। ও মাইজি, মাইজি। কিতা বেটা? ও মন্তাজরে লইয়া আইছি, মাতো বেটার লগে। কি মন্তাজ, ভালা আছো নি? ভালা আছি। ই সুনামি আমারে কিতার লাগি গ্রেফতার করি লইয়া আইলো? বাত কুনতা নাই, বাত ডরাইও না। মাইজি মাতো, বেটার লগে মাতো। ইয়ে মানে? ই তিমিস তামিস কথা কেনে গো মাইজি, বুঝলাম না। হুনো মন্তাজ চাচা, আমার ওই যে বইন শিক্ষা দীক্ষা রূপে গুণে ঠিক আছে, বুঝছো নি? ইতা তো তোমার দেখা দেবা, আতর মাঝে, বুঝছো নি? আমার বইনর লাগি বালা এগু দামান মিলাইয়া দেও। এর লাগি তোমারে লইয়া আইলাম। কই আমি ওই যে তো আর ম্যাচুয়ার্ড নাই, আমার মাইজে কইবা নে মুরব্বি মানুষ। তুমি মুরব্বিরে বুঝাইয়া, বুঝছো নি? ও আচ্ছা, অউ কথা নি। আসান পাইলাম রে বাবা, আমি আরো বুঝছি না জানু কিতা। এরে হুনো, বালা অওয়া লাগবো রে বসরা, বুঝছো নি? কারণ ও আমার বইন গুতারে বড় কষ্ট করি আমি মানুষ করছি রে বা, বুঝছো নি? ভাইসাব, তুমি আবার একটা বেজাল লাগাইরায় কিন্তু। এ, খবরদার, তুই মাতিস না। মাইজি, ওগু তারে হরাই দেও। তোরে নি কে কইছে গো তুই মুরব্বির সামনে আইয়া খাড়াইয়া মাততে, বেয়াদব কাঞ্জর। হুনো ভাইসাব, তুমারে পরিষ্কার করিয়া জানাই দিছি, যদি আফজলর লগে বিয়া না দেও, বিয়ার রাইত আমি ভাগিয়া যাইমুগি। এই সুমি, তুই কিতা মাতরে, বুঝরে নি কুনতা? আম্মা, আমি বুঝিয়া মাতরাম, যদি খালি আমারে জুরে বিয়া দিবায়, জামাইর ঘর থাকি ভাগিয়া যাইমু। হ্যাঁ? দুয়াই আল্লাহর, দুয়াই আল্লাহর। ও সুনামিয়া, ই কুন ব্যবহার? আমি তো তার জীবন রাম্বা। আমার বইনে আমার সামনে খাড়াইয়া কিতা মাততে গেল গো? সুনামিয়া, মাথাখান ঠান্ডা কর, আমি তাইরে বুঝাইমু নে। তুমি বুঝাইতায় কিতা গো? বুঝাইবা তো সুনামিয়া। আমজদর ফুয়া আফজলে কিলা আমার বইনর লগে পিরিত করে, অখানো তারে হিকাইমু আমি। ও সুনামিয়া, আমার কথা হুন। না, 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 হুনো চাচা। আমি যে বা চাচা তোমারে কষ্ট করি আনাইছি নানি, তুমি আমারে মাফ করি দিও, বুঝছো নি? আসলে আমার মাথায় কুনতা খুলার না, আমি একটু আই, বুঝছো নি? একটু আই, একটু আই। আমি কইছি না রে বাবা। ও মন্তাজ ভাই, বারে দেখো না, কিতা হালত করের, কুনু উপায় নাই। আচ্ছা, আচ্ছা ভাবি, তুমি চিন্তা করিও না, আমি যাইরাম, ই ব্যাপারে তারে আমি বুঝাইমু নে, বুঝছো নি? যাই। ও সুনামিয়া। আল্লাহ জানে কোন কাম ঘটাইবো গিয়া। আসসালামু আলাইকুম ভাইসাব, ভালা আছইন নি? ওয়ালাইকুম আসসালাম ভাইসাব, তুমি ভালা আছো তো? আলহামদুলিল্লাহ। ইয়ে ভাইসাব, আমার বইন ভালা আছইন তে? জি আলহামদুলিল্লাহ, ভালা আছইন। আমার বইন ভালা আছইন নি ভাইসাব? বুঝলাম না, কে কার ভাইসাব? তাইন আমার ভাইসাব। লও খবর, ও ভাই দেখো। ও বা, কার জন্ম কুন সালো? এই, জন্ম সাল দি কিতা করতে? তাইন আমার সম্বন্ধী। অয়, অয়, বয়স বেশ কম অইলেও ভাইসাব, বুঝছো নি? তাইন আমার সম্বন্ধী। ও, আচ্ছা, আচ্ছা, অত সময় আমার নেটে পাইছে, হ্যাঁ? একজন আরোজনর সম্বন্ধী। অয়, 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 ও ভাইসাব, কইতাম চাইরাম, একদিন আইন না কেনে বাগানিত? বিয়া বাদে তো আর গেলা না। আসলে ভাইসাব, সময় পাই না, বিভিন্ন যা ঝামেলা বিচার আচার লইয়া তো দৌড়াদৌড়ি করা। দৌড়াদৌড়ি করা লাগে। বুঝছি, বুঝছি, বুঝছি। আপনে একদিন আইন জানো আমার বইন। ইনশাআল্লাহ, ইনশাআল্লাহ। তে ভাইসাব, কইরাম যাইগি না কিতা? আচ্ছা, তে যাউক্কা ভাইসাব। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম ভাইসাব। জি, ওয়ালাইকুম সালাম ভাইসাব। জি, আসসালামু আলাইকুম, আসসালামু আলাইকুম, ওয়ালাইকুম সালাম। চলো গো ভাইসাব, টাইম নাই আমরা। চলো, কারণ নেটে পান না আমার। বইনর জামাই তো আপনার, বুঝছইন নি? মায়ার মানুষ, আপনারা মায়া করবা। আমরা তো করে নিবা। আমি শুনলাম আবার সসম্মানে বাড়ি যাও রে বাবা। সসম্মানে বাড়ি যাও। ও বেটা, হ্যাঁ, ঘরো বই যা। না, ঘরো বইতাম না, তোমার লগে আমার কিছু মাত আছে বাবা, জরুরি মাত। কিতা মাত কও? একটা কথা কইতাম চাইরাম চাচা, চাচারে আমি বুঝাইয়া কইতাম চাইরাম ওখানে। ওখানে কইতাম চাইরাম যে তুমি মান সম্মানে থাকতায় নায়, গাঁও থাকি বারইয়া যাইতায় গি। সুনামিয়া ভাই, হ্যাঁ? কিতা অইছে তোমার? ইলা কিলা মাতরায়? এ কিলা মাততাম রে তোর বাবার লগে? এই, তোরে আমি কতদিন কইছি না, তুই আমার বইনর লগে যোগাযোগ রাখতে না? হে বেটা, ঘটনা না কইয়া চিল্লানি আরম্ভ করি দিলে। ইটা ভদ্রলোকের বাড়ি। আসাইলায় রে বাবা, তুমি আমারে আসাইলায়, বুঝছো নি? জানি তো তুমি কি জাতের ভদ্রলোক রে বাবা। ঘুষ খাইয়া আস্তা জীবন মানষর পকেট কাটছো। সুনামিয়া ভাই, মুখো লাগাম দিয়া মাতো। এই মুখো লাগাম দিতাম কিতা রে? একটা জিনিস তুমি বাপুতে জানিয়া রাখো, পেশাবর মাঝে কাপড় ধইলে যেলা পাক অয় না, ওলা ঘুষর টেকা দিয়া হজলে হজ অইতো নায় বেটা। এই বেটা, মাততে মাততে বেশি মাতিলি রে। যা বারই আমার বাড়ি থাকি। কিতা? আমজাদ চাচা, এরে হুনো, তুমার বাড়িত থাকার লাগি রে বাবা সুনামি আইছো না, বুঝছো নি? তুমারে শেষমেশ আমি সুনামি ওয়ার্নিং দিয়া যাইরাম, বুঝছো নি? কের ওয়ার্নিং? কিতা করছে আমার ফুয়ায়? আব্বা, তান বইনরে আমি বালা পাই। হাছানি? বিয়া তুই সুনামিয়ার বইনরে করবে? কিতা? দেখরায়নি কিলা চ্যালেঞ্জ করে রে, হুনো, বাপ পুত্রে কাটিলিমু রে বাবা। সিধা কাটিলিমু, চিন্তা রাখো আমারে। হে বেটা, দরকার লাগলে তার বইনরে বাগাই লইয়া আইবে, কইয়া দিলাম। ও, এরে হুনুক্কা, হুনো, হুনো, আমজাদ চাচা, যেখানো তুমি ফুয়ারে শাসন করতায়, ও জাগা মানে শাসন না করিয়া তুমি কিতা কররায়? ফুয়ারে তুমি উতলাইয়া দিরায়, ইটা কিন্তু ঠিক কররায় না তুমি। তোর জিদের কারণে উতলাই দিলাম। যা, তোর বইনটিকে পারলে সামলা। আচ্ছা, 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 ঠিক আছে। এরে হুনো, সুনামিয়াও কিন্তু অউ গাঁওর মাঝে বড় অইছইন বা। ফুয়ার যদি কুনু ক্ষতি অয়, দুষিও না, আমি সুনামিয়ারে দুষিও না। আব্বা। এ বেটা, একটু খেয়াল রাখিয়া চলে, এ বড় শয়তান। চিন্তা কররায় নি, কত বড় সাহস, আমি কাম ছুটাইয়া আনি আর হে কামো বাধা দেয়। কিতা কও মেম্বার, এক কাম করি, তুমি কও খালি, আমারে অর্ডার দেও, আমি কাম বাট্টি করিলাই। উবা, দেখি কিতা করা যায়, বিকালে জানাইবো কইছে। যুদিন কাম অয় না, তে বিকালে সাইকেল সুদ্ধা এক চুপ দিলাইবে। তাইন চেয়ারম্যান অইলা করি কিতা অইলো? ইতা কত চেয়ারম্যানরে মতইয়ে টেকনিকে গুল্লির লাখান উড়াইছইন, অলা গুল্লি করি। কিতা অইছে? কুন্তা নায়, তুমি অখন মাতাইও কেনে? যাও করো, আমরার লাগি দুই কাপ চা দেও, যাও। মতই ভাই, কিতা অইছে বা? কুন্তা নায় গো ভাবি, চেয়ারম্যানে একটু উল্টা পাল্টা করে। সর্বনাশ, চেয়ারম্যানরে মারতায় না কিতা? এরে হুনো, আমার কামো বাধা দিলে মেম্বার, চেয়ারম্যান আর নেতা খেতা, অতা কিতা আমি তুকাইয়া পারমু নি? তোমারে কতবার কইছি মাইর দরবার করতায় না। আহা, তুমি হকলতাত নাক গলাও কেনে? যাও চাই, এবুড়া চা বানাও গিয়া। আমি বাইরে সবতা কই। ও মেম্বার সাব, কুন ভাইর কথা কইলা? ইতা কুনু ভাই অয় নায় রে বা, তাইর ভাই, আমার সম্বন্ধিক, মনাইর কথা। ও আচ্ছা, তে আমি যাইগি না কিতা? ওই, তে যা, কাইল সকালে আইস, মন দিল বালা নায় অখন। আইমু নে, তে হাছাই, যাইগি না কিতা? ওই, তে আমি গোসল করতাম, তুই যাগি অখন। ওই, তে আমি যাইগি না কিতা? কিতা করতে? তে যাইতাম কি নি আমি কই? ও, হ্যাঁ? বুঝছি। ওই যা, আর কাইল সকালে যেতা করি করমু। ওই। ধর গুন নে। ইয়া আল্লাহ, ইতার আর কিতা দরকার আছে মেম্বার সাব, কউক্কা চাই? ইতার তো দরকার আছে না। যাই কিতা? ওই যা। কিতা অইলো? কত সময় ধরি বাস চাইরাম বইলা। এরে, কিতা কইতে জলদি কও, আমার তো টাইম নাই। হুনো, সুনামিয়া ভাই গেছলা আমরার বাড়িত। জানি তো, অখন কিতা কইলে অখান কও। সর্বনাশ, এখন কিতা করতায়? তান কথা হুনিয়া আব্বায় জিদে রাজি অইগেছইন, কইছইন দরকার লাগলে তুমারে বাগাইয়া লইয়া যাইতামগি। এরে, অলা কিছু করাও লাগবো। যে ভাইসাব, তাইন জীবনেও আমরার রিলেশন মানিয়া নিতা না। কিতা করতায়? না, আজকে বাগি যিতায়? বাগতাম, বাগতাম তো ঠিক আছে, অইলে যাইতায় কই আগে অখান ঠিক করো। যাইতাম তো পারমু বাড়িতউ, যেহেতু আব্বা রাজি। অইলে না, না, ভাইসাবর যে রাগ, তাইন যতদিন না মানিয়া নিছইন, আমরা হরিয়া থাকা লাগবো। আচ্ছা তে, আমি জাগার ব্যবস্থা করাম, যুদি ফোন দেই, তে বারই আইও। আচ্ছা, আমি রেডি থাকমু। আর হুনো, নিজর খেয়াল রাখিও। আচ্ছা। গেলাম। আমি ফোন দিলে বারইবা, এর আগে না। ওই, মাইজি, ওই, মাইজি, ও, কই যাবো জানি? আইছো তুমি পুত, কই গেছলে? গেছলাম তো মাই, আমজাদ মিয়ার বাড়ি, বুঝছো নি? ওই যে তারা বাপ বেটা না উল্টা ফিকা লয়। কিতা অইছে বেটা? সুন্দর করি বুঝাইয়া কইছি, আমজাদ মিয়ারে বুলে, তুমি গুজ গুজ বেটার বিয়া দিতে আমার বইন বিয়া দিলে না দিতে। অখান তো সুন্দর করি বুঝাইয়া কইছত, নায় নি? গুজ গুজ না দিতে। সুনামিয়ায় যা মাতছইন একবারে রাজেরই মাতছইন মাইজি। কিতা কইলা আমজাদ মিয়ায়? কিতা আর কইতো মাইজি? বুড়া বেটায় কই বেহারা গো। ফুয়ারে কইয়া দেয় কিতা জানে, দরকার লাগে বুলে আমার বইন বাগাইয়া নিতো কি। হ্যাঁ? ও কিতা কস? বড় টেনশন আছি রে গো মাইজি, বুঝছো নি? তোমার ফুরিরও মতি গতি খুব বেশি বালা নায় রে গো মাইজি, খুব বেশি বালা নায়, বুঝছো নি? আচ্ছা রে পুত, তুই চিন্তা করিস না, আমি তাইর বায় খেয়াল রাখমু নে। ও মাইজি, ও দিন দেখার লাগি কিতা বইনগুতারে কষ্ট করি বড় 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 করছি নি? তুমি কইলাও রে গো মাইজি, তুমি কইলাও। অইছে রে বাবা পুত, মন খারাপ করিস না। আমি তাইরে বুঝাইমু নে। আয়, আস্তা দিন আইছস, একটা ভাত খাইয়া। আচ্ছা, তুমি যা রেডি করো। আই যা, রেডি করো, রেডি করো, তাহলে ভাত খাইতে। আচ্ছা, পুত, যাইরাম। বুঝছো নি? কত বড় কারবারি। এ ঘুষ খায়, আর ঘুষ খাইয়া পেট করছে মোটা, বুঝছো নি? অখন আমার লগে করে জেলে, যে নানিয়ার লগে ঘুষখুর বেটা অইয়া, বুঝছো নি? অত ফেয়ার চলাফেরা করি, তারপরেও মানুষর লগে অত বড় বড় মানুষ না। আসসালামু আলাইকুম আমজাদ ভাই। ওয়ালাইকুম সালাম মন্তাজ ভাই। কিতা খবর? কারবার চলের নি বালা? ও বা আমজাদ ভাই, সুনা মিয়ার বইনর লাগি দামান এগু দেখছিলাম, বুঝছো নি? অইলে রে বো ভাই, তুমার ফুয়ায় যে ওয়ার্নিং দিছে আমারে। দিব নায় নি? তারার নু ইটিস পিটিস চলের। ও বা, সুনা মিয়া তো রাজি না। ও জানি, গেছিল আমার বাড়িত, কিন্তু চূড়ান্ত বেয়াদবি করিলিছে। বেয়াদবি করছে মানে? ইগুর গার তেরা বা, কয় আমি ঘুষখুর হাজি। অয় নি? কয় কিতা জানো নি? পেশাবো কাপড় ধইলে যেলা পাক অয় না, ঘুষের টেকায় অইলা হজ অয় না। ইখান তো হাছা কথা কইছো। ধুরো মিয়া, তুমিও তো বাদ মানুষ। হুনো আমজাদ ভাই, কিছু কিছু হক কথা আছে, হুনতে বড় তিতা লাগে। কই যাইতায় যাওগি, যেতা জানো না, ইতা মাতিও না। ও, এরে, ফুয়ারে কইও একটু সেভে থাকতো। সুনা মিয়া এগু খুব রাগী মানুষ, মাথা পাগলা। ফুয়ারে অর্ডার দিছি, বিয়া করলে সুনা মিয়ার বইনরেউ করতো, বুঝছো নি? ও সুনা মাই গো, ও মাই গো, ও সুনা মাই গো, যে আঙ্গুল নাচাইয়া গেলা, বিয়া করলে সুনা মিয়ার বইনরেউ করবো, যে সুনা মিয়া তুমার উপরে ওলা কাটি নিব। আমি যাইরাম। আহা, আটতে উঠতে তো শান্তি, দুনিয়ায় শান্তি লাগতো না। কিতা বেটা, আমরার গুলি বেল বইতো দেখি মিলে না। বন্ধু, খুব প্যারার মাঝে আছি রে। প্যারা? হে আফজলি, ঘটনা কিতা কছাইন ভাইরে? প্রেম একটা করিয়া বড় বেশবো পড়ি গেছি রে বন্ধু। ও সোনার মাইগো, কিতা আফজলি প্রেম? এই কার লগে বে? আমারে দেখি কইলে না। সুনা মিয়ার বইনর লগে। সুমি নি, সুমি, ও সুন্দরী অগু। অয়, অয়। অইলে সুনা মিয়া তো রাজি নায়, আমরার বাড়িত গিয়া হুমকি দিছে। রাজি অইবো কিলান রে বন্ধু? এই সুনা মিয়া এগু তো জনমর গার তেরা। এখন কিতা করতাম কইয়া দে বন্ধু, আব্বাও রাজি আছইন। এ বন্ধু, এক কাম কর, মন্তাজ বেটারে দিয়া, বুঝছস নি, বিয়ার প্রস্তাব একটা পাঠাইয়া দেখিলা। না বে, হে সুজা জানাই দিলাইছে, তার বইন দিত নায়। আর আব্বায় কইছইন দরকার অয় বাগাইয়া নিতামগি। কিতা কইলে বন্ধু? তোর বাপে কইছে নি? ইস, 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 ইস। ইলান যুদিন রে বন্ধু, হকল বাপ অইস না, বুঝছস নি? আব্বায় তো জিদে কইছইন। আচ্ছা তে হুন, তাই তো রাজি, অইলে লইয়া যাওয়ার তো জাগা পাইরাম না। এ বন্ধু, এক কাম কর, যাগি আমার মইর বাসাত, বুঝছস নি? 1-2-3 বছর থাকতে পারবে। হাছাউ নি? কুন জাগাত? হায় রে নসিব, এই হুন, বাসা ঢাকা ঢুকা দূরই নাই, বুঝছস নি? কান্দা কাছাকাছি সিলেটর ভিতরে। তে আইজ রাইত যাইমুগি দোস্ত, তুই সবতা রেডি কর, আর তুইও যাওয়া লাগবো আমার লগে। এই যাইমু নে, সমস্যা নাই বে, বুঝছস নি? তুই তোর গালা ঠিক কর, আমি আমার গালা ঠিক করমু। ধন্যবাদ দোস্ত। হায় রে পাগল, ইনো ধন্যবাদ দেওয়ার কিতা আছে? তুই আমার বন্ধু না নি, কলিঞ্জা, যা। আচ্ছা। হায় রে, জীবনে এত প্রেম লাগাইয়া দিলাম, মনে হয় নিজে একটা করতা পারলাম। ও আমজাদ চাচা, আমজাদ চাচা। কিতা? তুই আবার আইছস নি? ও স্যার, তোমার বাবা আমি তো না জানো রে বা। আমার বইনগু কেন তুই যে বার করিয়া দিলা, বুঝছো নি? আমার বইনগু বার করিয়া দিলা রে বা, চাচা তুমি। তোর বইন আমি কই থাকি বার করিয়া দিতাম? কাইল রাইত তোমার ফুয়ায় আমার বইন লইয়া বাগি গেছে বা। সুনা মিয়া, ইতা কিতা মাতস আবুল তাবুল? আমার ফুয়ায় তোর বইন নিছে দেখছস নি? এরে হুনো আমজাদ চাচা, আমার মাথাটা গরম করিও না রে বাবা, তুমি তাইন বাপ পুতে কইছো আমার বইন তুমি তাইন বাগাইয়া আনাইতায়। আফজল ভাই রে, হ্যাঁ আফজল, ভালা আছইন? কিতা বা আব্বা? এরে আফজল, সুনা ভাই নি তোর পাও খানো ধরিয়া কইরা আমার বইনগু আনছো তো আমার ফিরাইয়া দিলা। আশ্চর্য, ইতা কিতা কও সুনা মিয়া ভাই? ইনো আশ্চর্য আর কিতা বে? তুই আমার বইনরে বাগাইয়া আনছস। তুই ছাড়া আর ই কাম করতে ই গাঁওত কেউ নাই। আমি লইয়া বাগলে আমি তো বাগলাম অনে বা। ইতা কিতা মাতো? ইতা মাতলে অইতো নায় রে ভাই। আমার বইন তোর ঘরো আছে দেখো। এই, সুনা মিয়া, সুনা মিয়া। এ বেটা, হাছাউ তুই আনছস নি? না বা আব্বা, আমি আনলে তো তুমারে কইলাম অনে। তে গেল কই? এ রে আফজল, আমি কিন্তু মামলা করি দিমু রে ভাই, বুঝছস নি? এ পাগল, চিল্লাইস না, আমার কথাটা হুন। এ রে, আমার কলিজার টুকরা বইন রে বাচ্চা, বুঝছস নি? বার করিয়া দিলাম না রে, কারে কিতা করিমু রে বাবা, আমি নিজে কইতে পারতাম না, বুঝছস নি? সুনা মিয়া ভাই, বিশ্বাস করো, আমরা কুন্তা জানি না। তুমি অন্য বাগায় দেখো খুঁজ করিয়া, আর আমিও দেখরাম। বেলকি করিয়া, নাই? এ রে হুনো, আমার বইনরে যদি আমি তুকাইয়া পাই না, তে আমি কেউরে বাঁচতে দিতাম না, একটা কথা কইয়া গেলাম, বুঝছো নি? এ বেটা, কিতা অইলো কছাইন? আমি তো কুন্তা জানি না আব্বা। তুইও কুন্তা জানোস না, তাইলে ব্যাপারটা কিতা কছাইন? আমি একটু আই আব্বা। আচ্ছা, যা। বাবা, ওই যে আমি মুরব্বিও আছি। এ কাকু। হ্যাঁ, বলো। কাকু, বলো। খাড়াও কাকু। আস্তে আস্তে একটু যাই। উবা রে বাবা, আয়। ও চাচি, চাচি ঘরো নি গো? ও ভাবি, বারইয়া আও গো, আমি মন্তাজ আলী। ও মন্তাজ ভাই, পাইছইন আমার ফুরির কুনু খবর? করো গো মাই সবর, আমরা লই আইমু এমনি খবর। হয়, হয়, সবরে কবর। ইতা কিতা হুনলাম গো চাচি, হাছা নি? ওই রে বাবা, রাইত বালা বালি খাইয়া আমার কান্দাত ঘুমাইলো, সকালে উঠে দেখি তাই নাই। কার লগে গেছে জানো নি গো ভাবি? ওই তো আমজাদ মিয়ার ফুয়ার লগে, তারা হুমকি দিছে, আমার ফুরিরে বুলে বাগাইয়া নিবো গিয়া। ও চাচি, চিন্তা করিও না, পাতালের নিচে থাকলেও আমার যে দূরবীন আছে, ই দূরবীন তনে বাঁচতে পারতো নায় গো। ওই, ওই, মতইর দূরবীন থাকি বাঁচতে পারতো নায়। ও ভাবি, সুনা মিয়া কইতে? ও তো সকাল থাকি আমার ফুয়ায় পাগলর লাখান তুকার। হুনো গো মাই, ইতা চিন্তা করিও না, ইতা প্রায় জাগাত ঘটে, আর আমরা তো আর আছি গো। ওই, ওই, আমার ভাবির সেরা ছবি কালো অই গেছে। ওই, ওই। এরে হুনো ভাবি, আর অত চিন্তা করিও না। ও মতই, তুমার দূরবীন দি একটু পাত্তা লাগাও চাই। আমি এখন ওই যাইয়ার গো, দেখি আমার দূরবীনটারে ফিটিং করি, কতখান দূর গেল। আই কাকু। আচ্ছা, যাও কাকু। ও মেম্বার বেটা, আও বা ঘরো বও আইয়া। না গো চাচি, এখন বইতাম পারতাম না। পাইলাম না তুকাইয়া, তুকাইয়া তো পাইলাম না। এই মতই অনো খাড়া রে বা। তুই আমার বইন গুতারে দেখছস নি? না বা, খবর পাইয়াউ বারাইলাম তুকানিত। বইনে কি দাগা দিল রে ভাই রে। ও বা, চিন্তা করিও না। আচ্ছা, হাছাই কিতা আব্দুলের লগে গেছে কিনি? ওই, দুইও শয়তানে একলগে চলেন তো। ও বা, আব্দুলের যেন বন্ধু এগু আছে মনাই, ইখান তুমি জানো নি? ওই তো পারে রে ভাই রে ভাই রে, বুঝছত নি? ইতা দুইওগে মনে করে মাস্টার প্ল্যান করিয়া, বুঝছত নি? ই কাম করছইন। পইলে ই বিষয়টা তো সুনা মিয়ার মাথাত গেল না। তোর মাথাত বুদ্ধি আছে। আমার দূরবীনে কর রবো, মনাইরে দিয়া তুমার বইনরে কুনানো ফাটাইছে, সুযোগ বুঝিয়া হে যাইবো কিন্তু। বুঝিলিছি বিষয়টা। হায় রে, হায়, তুই খালি একলা বুঝলে অইবো, বুঝলি নি? বাবা, বাইরে বুঝাইয়া করতে, হ্যাঁ? ইতরে ভাই টেকনিকে মাথাত বুদ্ধি আয়, আর দূরবীনরে কামো লাগাই। আচ্ছা, একটা কাম কর, বুঝলি নি? ওই যে তোর দূরবীন দিয়া একটু দেখছাইন আফজল বা মনাই কই আছে, বুঝলি নি? আমার বইনর খবরটা লইয়া নানি, তুই বাই পৌঁছে তুই আমারে জানাইস। এক কাম করো, তুমি বাড়ি যাও, আমি খবরটা বার কররাম। ওই বাকরিয়া বাবা, বুঝলি নি? বাকরিয়া রে, খবর পাইয়াও নানি, আমারে কই দিস। কই দিস, বুঝলি নি? খবরটা আমারে কই দিস। ইয়া, ভাইসাব, বাড়িত আছো নি? ও ভাইসাব। ভাইসাব। ভাইসাব, ভালা আছইন নি? ওরে বইন, আল্লাহ হায়াত দেউক্কা। এ ভাইসাব কই? ভাইসাব, তাইন তো সুনা মিয়া ভাইর বাড়িত গেলা। বিষয় বুঝলাম না রে বইন। ই পাগলর বাড়িত অত সকাল ভাইসাব গেলা কেনে? আসসালামু আলাইকুম ভাইসাব। ইয়া আল্লাহ। ভাইসাব, ভালা আছইন নি? ইয়া আল্লাহ, ভাইসাব, শরম ফালাইলা, আলহামদুলিল্লাহ, ভালা আছি। ইয়া আল্লাহ, আসসালামু আলাইকুম। ভাইসাব, সুনা মিয়ার বইন বুলে গেছেগি আফজলর লগে বাগিয়া, হাছা নি? ইয়ে, ই কিতা কইন ভাইসাব? আফজল তো বাড়িত। বাড়িত? ইতা কিতা কইন ভাইসাব? তে কার লগে গেল? ইয়ে, আসলে ভাইসাব, গতকাল রাইত তারা বাগার কথা আছিল, বুঝছো নি? অইলে ফুড়ি বার অইয়া আইছে না। ভাইসাব, তুমি জানলায় কিলা? আমার বন্ধু মানুষ তো আফজল রে বইন, বুঝছো নি? ও ভাইসাবে কইছে আর কি। তে ভাইসাব, সুনা মিয়ার বইন গেল কইতে? এরে ভাইসাব, হুনুক্কা, আমার গেছে লাগে ইনো একটা ষড়যন্ত্র অইবো। ষড়যন্ত্র? মানে বুঝলাম না। আসলে ভাইসাব, অইছে গিয়া কিতা জানইন নি? সুনা মিয়া তার বইনরে ইনো দিতো চার না, আর আমজদ মিয়া কইছে তার ফুয়ারে বাগাইয়া নিতো। আচ্ছা, তাইলে ঘটনা তো অনেক বড় অইগেছে। জি অয়, আমার মনো অর আমজাদ মিয়ারে টাইট দেওয়ার লাগি, বুঝছইন নি? সুনা মিয়া ইখানো কুনু চাইল খেলার। অইতে পারে ভাইসাব, আইউক্কা আপনে আমার লগে। এরা কই যাও? আইরাম, তুমি ঘরো যাও অখন। চলো তো ভাইসাব। যাইয়ার কি বল? যাইয়ার কি? আল্লাহ হাফেজ। এই আব্দুল বারা, এই আব্দুল বারা, এই আব্দুল বারা রে। কিতা বেটা, মতই নি রে? ও বা, আফজল কই? আছে কুনু ভাই? কিতা বা মতই ভাই, কিতা অইছে? এই আফজল, সুনা মিয়ার বইন কই রে? বিশ্বাস করো ভাই, আমরা কিচ্ছু জানি না। এই হুন, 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 মিছা মাতিস না। তুই জানোস তো বালা করি, আমি কিতা করতাম পারমু? ও বেটা, আল্লার কসম লাগে রে বাবা, আমরা কুন্তা জানি না। এই, তোর লগেরটা কই, মনাই, মনাই? মতই ভাই, তারেও তুকাইয়া পাইয়ার না। এই, কেস বুঝছি। তারে কি আউট করাইছস, নায় নি? এ বেটা আফজল, ইলা কুন্তা করছস নি? না বা আব্বা, তুমার গেছে আমি লুকাইমু নি? এই, নাটক করিস না, টপ্পারি স্বীকার করিলা। আসলে মতই ভাই, কাইল রাইত আমরার বাগার কথা আছিল, রাইত 3টা পর্যন্ত বার চাইছি, অইলে তাই তো বার অইয়া আইছে না। আচ্ছা, অখন ঠিক আছে, তোর কথা যদি হাছা অয়, তে আর মনাইরে আইনা সামনে হাজির কর। খাড়া মতই ভাই, আমি ফোন দিয়া দেখি, ফোন ধরে নি। দেখ, ফোন দিয়া দেখ তুই ধরে নি। দেখ, লাগা ফোন। ফোন ধরছে। কই বে মনাই, আস্তা সকাল থাকি তুই ফোন বন্ধ করি রাখি দিলে। কই তুই? জিকা, জিকা, হে কই আছে? ও মনাই, তুই এখন কই আছস? হুনছত নি খবর? কিতা কয় বেটা? আচ্ছা, তে যা, আমরাও আইরাম। কিতা কইলো? হে মেম্বারর লগে আছে, তারা সুনামিয়ার বাড়িত যাইরা। এ হুনো, চলো আমরাও যাওয়া উচিত। আয়। আটো, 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 আটো। ও সুনামিয়া, সুনামিয়া। ও ভাই, বারো চাই। ও মেম্বার সাব, ও তো দেখে মনাই, এই মনাই, আমার বোন কই? আমার বোন কই জানো? হ্যাঁ? আমার বোন কই? ইখান দেখি আমারে জিগাও বা, আমরা আইলাম তুমারে জিগা করতাম করি। চাচি, ফুড়ি কই? ইতা কিতা মাতস বেটা? কাইল রাইত থাকি আমার ফুড়ি উধাও। বানিয়া, তোর বোন কই লুকাই রাখছস? ভালা করি ক। ও মাইজি, আমি কোন জমানাত আইলাম গো? তারা আমার বোনরে লুকাইয়া থইয়া, অখন আমারে ফাঁসাইলাইতো চার। সুনামিয়া ভাই, কাইল রাইত আমরার বাগার কথা আছিল, আস্তা রাইত আমরা অপেক্ষা করছি, তাই আইছে না। ওই, ওই, তুমার বোন তো আইলো না বারইয়া। তুমরা যদি রাইত 3টা অন্ত তারার বাড়ির গেলাত আছলায়, তে তাই গেল কই? ওই, ওই, অখান তো কথা। তাই গেল কই? সুনামিয়া, অখন তো আমারও সন্দেহ অর। হাছা করি ক, আমার ফুড়ি লুকাই তুই কিতা করছস? হ্যাঁ? ই কিতা কও? তুমি হুনতা চাই যাই? হুনতা নি আমার থাকি? হুনলে শান্তি অইবার তো। কইলাও সুনামিয়া, আন্তাজি নিরীহ মানষরে ফাঁসাইও না। আমি আমার বোনরে মারিয়া পিছে গাড়ি হ্যাঁ? ও, তুই কিতা করলে রে সুনামিয়া? আমার ফুড়িরে তুই কেনে মারলে? সুনামিয়া, তুমি হাছাউ কইরায় নি? ওই যে মেম্বার ভাই, বাজি মরার বাদ থাকি বইনগুরে বড় কষ্ট করি আমার মানুষ করছি। নিজে না খাইয়া তাইরে খাওয়াইছি। নিজে না লেখাপড়া করিয়া তাইরে আমি শিক্ষিত বানাইছি। অতার লাগি জানে মারিলতায় নি বা? তে কিতা করতাম? দুই দিনর প্রেমো পড়িয়া মা, ভাই, বইন হকলটি ছাড়িয়া যাইতো গিয়াছিল। তো জানে মারিয়া কিতা প্রেমর সমাধান করইন নি বা, সুনামিয়া ভাই? আজকের কথা জানি না রে ভাই। পাখির লাখান পালিয়া যারে বড় করলাম, হে যদি আমার কথা মানে না, তারে মারিলে বাবালা। ও জালিম রে, কেমনে তুই আমার ফুড়ি গুতারে মারলে? ও মাইজি, আমি আমার বইনরে মারছি না বেটি। প্রেমে অন্ধ অইয়া এক নিমকহারামরে মারছি, বুঝছো নি? আমার বইন তো আমার কলিজাত আছে বেটি, কলিজাত আছে। না সুনামিয়া, তুই খুনি, তোর ফাঁসি অওয়া উচিত। এর লাগি তুমি আর তুমার ফুয়াও দায়ী বা। আমরা কিতা জানিয়া বই রইছি নি? তাইন যেন সুমিরে জানে মারিলিবা। আমার জেল ফাঁসি যা অয় আমি মানিয়া নিমুগি। ওই আমার লাখান ইতা কুনু ভাইয়ে করিও না। এই সমাজর হকল বইনাইন্তরে কইমু যে তুমরারে তুমরার মা বাপে বড় কষ্ট করি পালইন। বাপ ভাইয়াইন্তে মাথার উপরে লইয়া চলইন। অনেক স্বপ্ন থাকে, অনেক আশা থাকে। যার তার লগে প্রেম করিয়া আমরার মতো ভাইয়াইন্তরে ভুলিও না। আমার বইন কিন্তু আমার কলিজার টুকরা আছিল, কলিজার টুকরা আছিল। কিতা করমু? কলিজা তো মানষর গা ধরে পচে, তার বাদে তো মানষে কলিজা অপারেশন করি ফালাই দেয়। মেম্বার সাব, আপনে থানাত ফোন দেউক্কা, থানাত ফোন দেউক্কা, থানাত ফোন দেউক্কা। হ্যালো।